have a new message. 확인할 메시지가 있습니다. 확인하세요. 우와, 또 문자 왔어요. 지금 편지가 왔습니다. 랄랄랄라, 랄랄랄라. 언니, 메시지 왔어. 편지 왔어요. 안녕하세요. 우리 엄마가 돼지꽃을 좋아하셔서 제 이름은 돼지입니다. 앙앙. 전화 왔다. 메시지인데 속았지? 쪽지가 도착했습니다. 빨리 확인해 주세요. 우리 주인님 남친 없대요. 전화 왔어. 속았지? 주인님 제발 한 번만 일찍 좀 일어나봐라 좀. 문자 왔숑. 문자 왔숑. 문자 왔숑. 문자 왔숑. 문자다. 다다이마留守にしています。メッセージをお願いします。トゥットゥルー。こんにちは。メッセージを受け取りました。면 그랬을 거야. 웃으면 꼭 안아줬겠지. 귀여워질지 모르는 그 표정 있잖아. CN블루의 리더 정용화가 알려주는 메시지. 지금 확인해보세요. 언니야, 문자 받아. 문자 왔숑. 문자 왔숑. 문자 또 왔어? 나 좀 쉬자. 오케이. 전화가 왔네. 이 전화는 스팸이군. 놀랐지? 내가 받아주겠어. 난 그대 사랑이 되고 내 그댄 영원히 되고 꼭 우리 오늘 사랑 사랑해 하늘이 주는 날까지
제 이름은 돼지입니다. 앙앙. 토실토실하기 돼지. 술 먹자고 꿀꿀꿀. 살찐 돼지 잡아와서 안주라고 킁킁킁. 잠깐만. 코봉이 지금 나 안주빠지라고 놀린 거야? 꾸진판 전화했단 말이야. 꾸진판한테 전화 왔대요. 꾸진폰한테 전화 왔대요. 빨리 받아요. 빨리 받아요. 아. 서방님 문자 왔어요. 전화하셨어요? 와우, 브라보! 제가 지금 전화 안 받고 뭐 하는지 궁금하시죠? 모르셔도 됩니다. 받을 때까지 기다린다고요? 그러거나 말거나. 어머, 삐지셨어요? 요만한 일로 삐지시고 그러세요. 삐지거나 말거나.